Palashbari Haligaot, at an Nikonko Hotia Kando Hose, Suka Ostore, Hani Husi Ajanakora Hose Hotia, Gurdor Hobia Hoto Anajanok, Totato Apo, Poyojo Hose Hospital of Detiment, Porti Hose, Sikicha Solise, Are Gutek Hotona Hima Bibado Kendro Korea and Pohuzil, Kazia Mohuzil, Kazia Hutropa Kotisil, Hima Bibado Kendro Kori, Rajib Ali, Babuli Putur, Birde Akromon or Tise, Gurutor Obijo, Mansur Ali, Hamid Ali, Akromon Kora Hosil. GMCH লৈ নিয়াৰ বাটতে মনসুৰে হাবতিলে মৃত্যু আৰু হামিদক সংকটজনক অৱস্থাত ভৰ্তি কৰা হৈছে চিকিৎসালয়ত তোৰ গাজগানা নামতে বুলে বাজিলা বাজাংতে গটা ইটা টুকুৰা মা গুছে দিছি জানতে আমাৰ এটা হাত দিবা গৈছি জানতে এই ৰাজিবে বেগাৰান দিছি টাকানান দিছি আমাৰ দুটা ভাবা নাই এই বেগাৰ মাৰি দিছি দুটাকে এই দুটা দিলে ৰাজি বালি এৰে মাছি লাক্তৰ আলি আমজে দালি আৰু আশি তুমবি মিৰিজুন বেগা মাৰু ইনকে গোটা কথা কৰো কে সময় লাগে বুলে আমি আমি মাছি আৰু এটো বাবুলি বুলি কৈ কুলছে দিয়ে গোটা পাঁচ তাই ধৰি মাছি So I'm not going to be able to do it.